由關可維同大家睇天氣。廣東沿岸天氣良好，風勢微弱。本港今日天晴乾燥，日間陽光充沛啊！朝早新界部分地區氣温降至12度以下，打鼓嶺更加只有7度。而下晝各區嘅氣温回升去到22至27度，上水更加升至28度。天氣亦都比較乾燥，下晝部分地區嘅相對濕度下降至60%以下，大家要注意補充水分啦。截至下晝5點，天文台錄得氣温係介乎16.4至24.4度。7點鐘氣温係21度，相對濕度70%。跟住交俾鐵先生。預測天晴乾燥，聽日嘅氣温介乎17至23度，初時吹微風，聽朝早轉吹和緩東北風。週末至到下週初大致天晴同乾燥，日夜温差較大。預測聽日嘅最高紫外線指數係7，強度屬於高。跟住睇埋其他城市嘅天氣預測。廣州、澳門、深圳天晴，廈門多雲，台北多雲。上海多雲，杭州多雲，南京多雲，武漢多雲，天津、北京天晴，瀋陽天晴，首爾天晴，大阪落雨，東京多雲，曼谷明朗，吉隆坡雷暴，新加坡驟雨，雅加達落雨。胡志明市明朗，馬尼拉多雲，墨爾本多雲，悉尼驟雨，布里斯班明朗，奧克蘭明朗，溫哥華驟雨，三藩市天晴，洛杉磯天晴，紐約天晴，多倫多落雪，羅馬落雨，蘇黎世多雲，巴黎天晴，法蘭克福明朗，倫敦多雲，阿姆斯特丹天晴。天氣先講到呢度，拜拜。